네. 맞아요. 오늘 완전 일찍 일어나서 네. 안 피곤해요. 애들이 우리 모자 냉장고에 풀던지 아 이거 재채기 소리 픽슬한테 안 알려주려고 했는데 원래 방식대로 해버렸네. 웃기냐고요? 아. 어. 오늘 그러니까 직원 잠깐만요. 와. 스페인 영상 듣다고요? 한번 유튜브 그 그냥 청바지 분이에요. 글을 올리려면은 또 이렇게 컨펌을 그런 상상을 해보 일단은 품에로 오리 셋이었구나. 5마리였다고 합니다. 스트라이프 뭐요? 쓰시고 있구나. 더 많이 배우가 알아가고 원래 보내셨는데 품에로
카메라니까 입에 주먹 들어가는지 보여달라고요? 맞을까요? 어떻죠? 요즘 소리가 기억이 안 나네. 아, 비하 혼내줄까? 1일차 환영합니다. 헐고 오늘 너 맞아. 화면 그만 이제. 하. 지금 뭐해? 나 지금 오랜만. 크루즈 노래 진짜 좋죠. 그것도 뭔가 있어요. 끝나고 후회할 거야. 지금 완전 휴식이지. 해삼. 근데 그게 뭐지? 조금 좀 두 개. 아? 내려와. 여긴 모기가 들어오니. 너가 나한테 먼저 시비를 걸어서. 육, 칠.